수술적 치료가 주로 이루어졌는데요. 하지만 수술에 대한 부담감으로 망설이는 경우도 적지 않습니다. 이채은 씨도 남모를 고민이 있지만 쉽게 수술을 결정하지 못했죠. 요 정도? 이렇게 하고 다니는 것 같아요. 그냥 오른쪽은 뭔가 제가 느끼기 부자연스러워서 머리카락이나 이런 것도 이렇게 좀 가르마 같은 것도 왼쪽으로 더 많이 타게 되고 뭐 남들한테 얘기하지 않더라도 늘 가지고 있는 단점 같은 거니까 수정할 수 있다면 한 번쯤 시도는 해볼 만한 것 같아요. 이채은 씨의 상태는 어떤지 검사를 진행했습니다. 안면 비대칭에 있어서 치료만큼 중요한 것이 정확한 검사와 분석인데요. 3D 스캐너로 환자의 얼굴을 3가지 방향에서 촬영합니다. 2차원으로 파악하기 어려운 얼굴 골격과 연조직의 형태를 분석할 수 있죠. 지금 코 같은 경우도 지금 오른쪽으로 휘어 있는 상태고 코끝이나 입술이 지금 오른쪽이 다 떨어져 있으세요. 이 떨어졌다는 건 반대로 이제 왼쪽이 좀 올라가 보이는 거죠. 입꼬리도 올라가 보이시고요. 주로 사진 찍으실 때 한쪽으로 찍으시는 방향이 있으신가요? 왼쪽이요? 오른쪽이 싫으시죠? 왜냐면 아까 말씀드린 여기가 더 무겁기 때문에 사진을 옆에서 찍었을 때 더 이쁘게 나오시기는 어려워요. 검사 사진을 보면서 보다 효과적으로 치료 계획을 세웁니다. 이채은 씨는 오른쪽과 왼쪽의 차이가 눈에 띄는데요. 오른쪽 얼굴이 더 길고 처져 있는 것을 확인할 수 있습니다. 스트레스를 이제 사회생활 하면서 좀 받기 시작하니까 이를 갈기 시작하고 이를 갈다 보니까 관절이 좀 그러니까 이제 딸깍딸깍 소리도 한 번씩 나기도 하고요. 그것 때문에 근육이 뭉쳐서 두통까지 유발을 하기도 했었어요. 비대칭으로 인한 턱관절 아까 잡음 이제 소리도 나셨고요. 그리고 어깨 통증이나 이런 이제 턱관절로 이제 유발된 부수적인 증상까지 잡으려면 이제 비대칭 교정 치료를 좀 꾸준히 받아보시는 게 이제 코와 입의 비대칭에도 도움이 되고요. 그리고 그런 재반 증상 후전에도 도움이 될 수 있어요. 턱에 통증이 있는 이채은 씨. 턱관절 건강을 위해 스플린트를 착용해야 합니다. 턱관절을 이완시켜 안면 근육의 긴장을 완화하고 교정 치료 효과를 유지시켜줍니다. 매선요법으로 양쪽 근육의 불균형을 해소시켜주는데요. 의료용 실을 피하에 주입해 피부와 근육을 자극합니다. 체내 실이 녹는 과정에서 근육의 단축을 풀어주거나 강화하는 원리죠. 아까 여기가 더 크셨는데 이렇게만 잡아도 얼굴은 여기가 좀 작아지거든요. 치료와 함께 습관을 고치는 등 앞으로 관리도 중요합니다. 만약에 성형을 해도 자세가 바르지 못하거나 뭐 계속적인 악습관을 가지고 간다면 또 같은 문제가 유발될 수도 있고 그 문제점은 또 따로 치료를 해야 되겠지만 이런 식으로 치료를 병행해서 받으면 전체적으로 개선이 되니까 더 좋을 것 같기도 하고. 6개월 정도 치료를 받은 우승화 씨. 많은 변화가 생겼죠? 웃을 때 한쪽 입꼬리만 올라갔던 증상이 사라지고 높낮이도 교정됐습니다. 선천적으로 휘어졌던 코도 바르게 펴지면서 자신감도 되찾았는데요. 오른쪽 입꼬리만 올라가면서 웃는 것이 부자연스러웠다는 한유림 씨. 코도 오른쪽으로 약간 휘어졌는데요. 한방 치료를 받으면서 한유림 씨의 인상도 많이 달라졌습니다. 양쪽 입꼬리의 위치도 나란히 자리 잡고 안면 비대칭의 원인 중 하나인 거북이 아래로 처져 있던 허다령 씨. 치료를 이어오면서 좌우 대칭이 바르게 맞아가는 것을 확인할 수 있습니다. 그래서 얼굴이 갸름해졌는데요. 이뿐만 아니라 건강도 많이 좋아졌습니다.